بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله نبينا محمد وعلى آله وأصحابه أجمعين. އާދެ، ޖަވާބަކީ މި ސީރީޒްގެ އަށްވަނަ އެޕިސޯޑް ބައްލަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިއަދުގެ މި ސުވާލަކީ މި ރޯދައަށް ހުރެ ޒުވާބު ކުރުމާ، އަދި ރޯދަ ކުރުކުރުމުގެ ގޮތުން ދެކެވޭ ބައެއްކަހަލަ ވާހަކަތަކުގެ ސަބަބުން ރޯދައަށް އުނިކަމެއް އައިސްދާނެތޯ؟ އަދި ރޯދައަށް ހުރެ ޒުވާބުކޮށް، އަދި ބޭކާރު ވާހަކަތައް ދައްކާ، މިފަދަ ކަންތައްތައް ކުރުމަކީ ރޯދަ ގެއްލޭނެ ކަމެއް ނޫން. އެހެން ނަމަވެސް، އެފަދަ ކަންތައްތަކަކީ ރޯދައަށް އޭގެ އަސަރު ކުރުވާނޭ ކަންތައްތައް، ރޯދައިގެ ސަވާބާ ދަރުމަ އުނިވެގެންދާނޭ ކަންތައްތައް. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައިވާ ބަސްފުޅެއްގައިވޭ، من لم يدع قول الزور والعمل به والجهل فليس لله حاجة في أن يدع طعامه وشرابه. މީހަކު ރޯދައަށް ހުރެ ދޮގު ބަސް ބުނުމާ، އަދި ދޮގު ހެދުމާ، އަދި ޖާހިލު ކަންތައްތަކާ، މިކަންތައްތަކުން ދުރުހެލި ނުވާ ކަމުގަ ވާނަމަ، މިކަންތައްތަކަށް ޢަމަލު ކުރުމުން ދުރުހެލި ނުވާ ކަމުގަ ވާނަމަ، ﷲ ތަޢާލާ ބޭނުންވެ ވޮޑި ނުގަންނަވައޭ އޭނަ ކެއުން ބުއިމުން ދުރުހެލިވެ ހުންނާކަށް. އެހެން މިއިން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ރޯދަ ފަރުޟު ކުރެއްވި މަޤްޞަދަކީ ތަޤްވާވެރިކަން، އަދި އެ ތަޤްވާގެ މަތީގަ އޭނަގެ ނަފްސު ތަރުބިއްޔަތު ކުރުންކަން. އެހެންވީމަ ރޯދައަށް ހުރެ ﷲ ތަޢާލާ ނަހީ ކުރެއްވި އެންމެހާ ކަންތައްތަކުން ދުރުހެލިވުމަށް ޚާއްޞަ ސަމާލުކަމެއް ދޭންޖެހޭ. އެކަންތައްތަކަކީ ރޯދައަށް ނުހުންނަ އިރުގަވެސް ނަހީ ކުރައްވާފައިވާ ކަންތައްތައް، ޒުވާބު ކުރުމާ، ދެބައުޑުވުމާ، އަދި މީހުންގެ ވާހަކަތައް ދެއްކުމާ، ޣީބަ ބުނުމާ، މިފަދަ ކަންތައްތަކަކީ ﷲ ތަޢާލާ އަބަދުވެސް ނަހީ ކުރައްވާފައިވާ ކަންތައްތައް. އަދި ރޯދަ މަހުގަ ރޯދައަށް ހުރެ އެފަދަ ޙަރާމް ކަންތައްތައް ކުރާ ކަމުގަ ވާނަމަ، އެ ރޯދައިގެ ސަވާބު އުނިވެގެން ދާނޭ ކަމެއްކަން މި ޙަދީޘްތަކުން އެބަ އެނގޭ. އަދި އޭގެ އިތުރުން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އިރުޝާދު ދެއްވާފައިވޭ، މީހަކު ޒުވާބެއްކޮށްފި ނަމަ ރޯދަވެރިޔާ ކަންތައް ކުރަންޖެހޭނެ ގޮތް. އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފައިވާ ބަސްފުޅެއްގަ ވަންނަނީ، މީހަކު ޒުވާބެއްކޮށްފި ކަމުގަ ވާނަމަ، ތިމަންނަ މިހިރީ ރޯދަޔަށޭ ބުނާށޭ. އޭގެ މާނަޔަކީ އެ ޒުވާބުގަ ބައިވެރި ނުވާށޭ، އެއަށް ރައްދު ނުދޭށޭ. އެހެންވީމަ، އަޅުގަނޑުމެން ރޯދަޔަށް ހުންނަ އިރުގަ މިފަދަ އެންމެހާ ނޭއްގާނީ ކަންތައްތަކުން ދުރުހެލިވެ ރައްކާތެރިވެ ތިބުމަކީ އެއީ އަޅުގަނޑުމެންގެ ރޯދައިގެ ސަވާބާ ދަރުމަ އިތުރު ކުރުމަށްޓަކާ އަދި މި ރޯދަ ފަރުޟު ކުރެއްވި މަޤްޞަދު ޙާޞިލު ކުރުމަށްޓަކާ ކޮންމެހެން ބޭނުންތެރި ކަމެއް. ޖަޒާކުމުﷲ ޚައިރަން ޝޭޚް. އާދެ، ޖަވާބަކީ މި ސީރީޒްގެ އިތުރު ހަމަ ވީޑިއޯތައް ތިބޭފުޅުން ބެއްލެވުމަށްޓަކާ އަޅުގަނޑުމެންގެ ޔޫޓިއުބް ޗެނަލްއަށް ސަބްސްކްރައިބް ކޮށްދެއްވުން އެދެން. އަދި ހަމަ އެއާއެކީގަ ތިބޭފުޅުން ބޭނުންވާ ސުވާލު އެއްކަމުގަ ވާނަމަ ކޮމެންޓު ބައިގަ ހިމަނާލައްވާ. އަދި ތިބޭފުޅުންނަށް ކަމުދިޔަ ކަހަލަ މަޢުލޫމާތު ލިބުނު ކަމުގަ ވާނަމަ މި ވީޑިއޯ ލައިކެއް ދެއްވުން އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.